আসসালামু আলাইকুম এভরিওয়ান, সকল কিতা খবর, ভালা নি? আমরা আলহামদুলিল্লাহ ভালা আছি। আজকে আপনারারে বড়া হান্দেশ অতা বানানি দেখাইমু। আর ইটা বাক্কা আগর ভিডিও আছিল, আর দিমু দিমু কইয়া বিজি বিজির লাগি আর আসলে দিতাম পারছি না। আপনারা দেখতে থাকউক্কা, অখন বড়া বানানি অইরা, বড়া বানানি অইছে রাইস ফ্লাওয়ার দিয়া। আর রাইস ফ্লাওয়ার দিয়া বানানি অইছে, আর ইজি অই গেছে একটা মেশিন থাকায়। তো মানষে আগে আগে তো মানষে আত দি কষ্ট করতা বা ইয়ে করতা, তো এখন আর আত দি কষ্ট করা লাগে না। বড়া অলাখানও বানাইন, বাদে অলাখান সবতা দিয়া কাটিয়া উটিয়া অলাখান বিরান করিলাইন আর কি। তো আসলে ইটা দেখার নি কিছু নাই, সবে ইউটিউবো যারা আছইন সকলে চিনইন জানইন। আমি আর কি যেলাখান ইজি অলাখান আপনারার লগে শেয়ার কররাম, তো দেখাইরাম আর কি। আপনারা যদি ট্রাই করতা চাইন করতা পারবা। আর আপনারা আরও কিছু জানতে চাইলে আমারে কমেন্ট বক্সো জানাইবা, আপনারার লাগি আমি সকলতা আপনারারে রিপ্লাই করমু। যেটা আপনারা যদি জানতে চাইন কিছু তে আপনারা কমেন্ট বক্সো জিকাইবা যেনে বড়া কিলান বানানি অইছে বা কিতা। অন হান্দেশ বানানি অইবো, হান্দেশ আপনারা দেখতা পাররা ইখানো রাইস ফ্লাওয়ার না গ্রাউন্ড রাইস কিতা আছে, আল্লায়ও জানইন। আর মরচা গুড় দিবা মনে কর, দিয়া মনে কর কিতা লাড়বা। তো অতা চামচ দিয়া কি লাড়িয়া যে সুন্দর করি থুড়া করি পয়লা বানাইবা যাতে দেখবা কি অয়নি। তো আসলে আমি হান্দেশ হান্দেশ ইতা খুব কম বানাই, আমি বড়া উড়া বানাইতাম পারি, সকলতাও পারি, হান্দেশ ইতা খুব কম বানাই। তো অখন দেখতা পাররা চামচ দিয়া অলাখান লাড়া লাড়া সুন্দর করিয়া অলাখান লাড়িয়া, আতও লাগানি লাগে না, চামচ দিয়া অই যায়। তো অখনকু দেখরা যে সুন্দর করিয়া ছোটো ছোটো করিয়া অলাখান করিলাইবা কি হান্দেশ। তো ভিডিও আমার কিলা লাগছে আপনারা জানাইবা, আর হান্দেশ বড়ার ভিডিও ভালা লাগলে শেয়ারও করতা পারবা, আপনারা যদি চাইন শেয়ার করতা পারবা। আর আজকে ও পর্যন্ত থাকবো, ছোটো ভিডিও আছে। আর কুনুদিন কুনু একটা ভিডিও লই আইমু, সকল আমার লগে থাকবা। আর যারা আমার লগে আছইন তারা সকলে thank you so much, তারা আমার লগে থাকার লাগি। সব সময় যারা আছইন, যেলা আছলা অলাখান আমার লগে থাকবা, আমি আপনার লগে আছি ইনশাআল্লাহ। আজকে ও পর্যন্ত, সকল ভালা থাকো, খুশি থাকো, হ্যাপি থাকো, আমার লাগি দোয়া করো। আল্লাহ হাফিজ, আসসালামু আলাইকুম।